로봇 청소기 딱 이 세 가지 중 고르세요. 청소 스트레스요? 이제 끝내세요. 로봇 청소기 딱 세 가지 중에서만 고르세요. 첫 번째, 로보락. 6000파스칼 괴물 흡입력의 자동 물걸레 세척, 리뷰 7000개 넘은 청소 끝판왕. 두 번째, 틴도우. 30만원대 가성비 미쳤습니다. 흡입 플러스 물청소 정확한 지도 인식까지 완벽. 세 번째, 비스포크 제트봇. 삼성 감성 그대로 자동 먼지 비움까지. 성능은 로보락, 가성비는 틴도우, 감성은 비스포크. 지금 2호사에서 만나보세요.